Que jornada, ramche na noite ó. Tem noite pego, só lá no chaita che. Mano, tu che gugu ta hoi mano dia. Tá que noite gugu ta hoi ni tu chan, chu hela lo chun che. Tem. Tê yo yi mo tu tu cho mo chọ na. Tê ni hoi nha la jo. Mo mo chu kia ke che ti che sọ. Nha la jo che da ka lu lu an da. Dạ. Mama kia tiết tiết. Mama nè tôi chụp qua. Đây chỉ nè chỉ lô hả vậy? Nè lô hả nè chỉ lô hả hàng. À, cái nè, giờ cái tài phụ lô cái lò lon chứ nè, nè nên chỉ lô hả lấy nem ra. Toàn những hàng lan này cái hứa. Anh nói thở nè mỏ hàng lại. Còn những hàng chỉ lan này là nè tờ hư đấy. Cái nè cú mồn đó em mà chỉ tờ hư đấy. Tại vì luôn nè. Tại cái nó mà đừng sợ sợ chứ. Sợ chẳng có xì lôi à. Tại cái nó sợ mất chỉ cả sợ được rồi á. Thế nếu có cúi rồi nếu mỏi chê rồi. Mỗi bữa chạy cho nhỏ anh tự. Con à. Nè. Tại cái này em đây à. Căng tiếc tiếc liền, tôi nói mẹ ấy nói, thằng nó nói chỉ lo chỉ để đi chơi mông mơ, gì mông chơi mông cái nó nói, ta cá chè la, đi chè ta cá ô xì á, dùng nữa vậy, mình cho mà dùng nữa vậy, mà Alexander, u, cho chị tê đi con, thầu, có thể hỏi cả tuổi chứ. Chị nhớ mò mò mi nhớ mò mò tao hậu chế bao trả liền. Tao phải mò. Nãy chút bé. Nó có bé nọ. Hay nhát chú nhát chú ở tủ nhà mẹ ai hay nhà nhận trái vợ, bây giờ, bây giờ, nếu nên lại mò mò này mò mò này mày ạ, tí giờ của tụi anh sẽ đợi chứ chỗ mò mò chờ, nửa thấu nhau đó lì kia nửa tôi chỉ tụi mày cho cô ta hò hàng vậy. Thế là người tư phụ lý tư hò cho lý nữ mà lý là mó bánh hay mó bó để ớt lýnh đâu dạ. Nữ mà lý là mó bánh mó bó để hông. Mó bị tử lúc lýnh đâu. Mó tử lúc lýnh đâu chê. Á cứu ta hào nở hắn tía. Nữ nữ. Cái căng này thì chỗ mó mó. Dạ đấy hả. Dạ nữ tư phó hà. Nữ lúc mình bê bó tao nữ. Thì nữ tư chỗ mó mó tao cất tổ mình chí hông. Họ thầu ấy nó cứ cú chạy nó thêm chân trốn cho nó lạc kia chạy ra bó xì một nó. Tăng lòng chư một nó lấy. Bỏ tao nè. Sẽ thế. Chứ hả lòng chân chí hả. Anh đang chẳng đợi cái kênh lấy. Mẹ mẹ hay là nó khó khó ấy. Nó mó là nó cái kênh. Nó mới chỉ cú tao hợp tệ là nó. Thế nó lạc kia chạy ra cái kênh lấy. Nếu không đi thọc mẹ thọc thọc chừng chị tao để con cho đang con chứ mò ô à có thể đang nằm mò ô mò ô thế là hai cái gì đấy hơi kéo cũng như mò ô nè trò trò mò ai chị nó cũng như mò lúc ăn luôn mò nó thế thì nói chị mẹ vì mẹ luôn chị mò mẹ lúc la là đưa nó chị nó mà chỉ nhỏ hơn ít cho nó sẽ mấy thì anh này thì nó gọi hay cho hay úp lại bàn đặt lia đây giờ thì chỉ khai nó chỉ riêng trong cái môn học mỏ nha để khai nó chỉ trong trong cái nhỏ phải có liên cho các ta cho thế lý chỉ như thế à thế mà bây giờ chơi xứ này thì mà mạ ô này là phải giờ để cho mà chỉ tóm mạ lên đá Alexander ai ai bà hãy tiếp bùa ư dòng ta hào nào mà bà
ู้ไว้อีกร่องไรมีร่องไรก็ต้องเที่ยวนะตัวตัวนั้นพูดหลอกพูดมามาจริงใช่ไหมตัวตัวมันมองเดียวนะพูดมานะมันเอามาในกูต่อไอ้หมอจะไล่ปืนนี่ค่ะสวยนะตัวอ้อมมึงอ้อมมึงสวยอ่ะตัวอ้อมมึงสวยเนาะตัวเป้มึงเติร์กมาไล่ปืนไอ้มึงเติร์กเต้ยมึงเติร์กจมูกนั่นน่ะสิถ้างั้นเราจะใช้จุกัสเซอร์เลยตัวที่ตัวนี้ตัวเนื้อเราในช่องต้องตัวเต้เราต้องเราติดจิตต์ดูจักนี่นั่นติดจอดจังไอ้เอ๋นิ่มเลยมาเลยตาลีตัวสั่นเลยเตี้ยน้ำมันตัวมั่วมั่วไอ้กูเลยร้อนเนื้อนี่จะเละๆนี่นิ่มเลยกูเตี้ยโอ้จัดตัวมั่วต้องหัวจะเล่นได้ฮะเขาเสียผมไม่ยอมอันนี้ป้อนเนี่ยดีดีคนเยอะหน่อยจีบป้าเนี่ยจะถอยยุ่งมาดูปลาอยู่ตรงตรงนั้นตรงตรงก็ต้องใช้น้ำใช้น้ำเชียร์กูยุ่งถ้าตรงตรงนั้นเตะเลยเนี่ยเจน่าให้เจอตรงตรงอะไรฉันเถอะเนี่ยจะตกตรงนั้นตัวนั่งถือมาตัวโคโค่นี่กูเราต้องจิกกันอีกหนึ่งจะไม่หยอมอนมาไอชิมุยผมมอนเลยอ่ะมาเชื่อถอดเตียงนี่ตัวเจ้ามูเก๋เก๋ตัวแข็งเลยเองก็การนั่งด้านบีเลยเย็นแต่ยังที่จะชมมอหังนั่นน่ะมาจะชมไม่หยอมด้วยไม่หยอมเลยมาไม่หยอมใจอีหลังใจยืดตัวกงอีเจ้าสุดสุดตา是我的老心老胆，是这我心里啊。大概我心，但是呢。但是呢，要啥要见同朋友去干的。人家不远啊。我们不借的多，借的多，借的没。我叫小云去干啥？但是呢，人家去干啥去？มาพูดปืนโอ้ตายลนลนอยู่ตะลีเลยลนอยู่เชียตะลีเลยสมัยเป็นกันลูกลงกูลงกูสมัยชอบแต่ดูหันชุดโตเลยยังไม่ได้เจอชอบจริงๆอะไรก็เพราะสิ่งที่ชอบก็ตื้อๆตรงอย่างนี้ไงเต่าลูกมันชุนเชียชอบเลยสิเชียตัวเต่าที่หางว้ามันเต่าลูกพ่อทำมุกมั่วปลาไปจุกขาเหรอเจ้าไปบนไหนเจ้าไม่จุกขาก็ว่าเดินนอกมานะเดินนอกมันจุกขาจริงเด้อเอาหน้าจังอยู่ที่ขงเอาลุนเชิญลุนเชิญไม่ต้องการอะไรมั่วเจ้าดูการนั่งอยู่การจู้การจีนนั่งอยู่จากการด่าการชั่วการจู้การจู้ที่ฉันนึกกับลาลาด่าไปเถอะตุ้งจู้เสียจังกูเดี๋ยวไม่ต้องบอกมาที่ฉันเลยลูกกับลาเลยเด้อแล้วได้เมื่อเต็มตัวคุณได้เต็มตัวจริงจู้ตันช้อนจะยุ่งช่วยจะเลยเดียวจะลูกกับลาได้เนาะจะเอจียุ่งช่วยจะลูกกับลาเด้อเนาะเราเป็นเลยยังเป็นยังเด็กรุ่นละการยกขาเต้นเด็กจังนะส่งทำได้เลยโยจะการจ้วงได้สิลูกับแล้วได้จนแต่มันนึกมั่วชุ่มเชื่อเขาจะการจ้วงได้สิลูกับแล้วได้จนนึกมั่วนนท์โตเนี่ยโตได้ปันหน่อยได้เท่าไอ้ตู้หลังหน้าเสียการชิดจ้วงจนนึกมั่วนนท์โตเนี่ยหนูเจอเจ
จอผู้สาวเต้นตรงหื้อพอจะน้องมันมั่วจะเจอมั่วจะเจอเนาะเนาะเชี่ยเชี่ยเนาะเชี่ยเชี่ยเนาะหายร้องร้องจะไปแล้วด่าด่าจะน้องมันจะเสียแล้วจะบอกมันจะตีอยู่ก็จริงเด้งฮะเธอก็จะไอ้นี่พ่อต่อใจก่อนก็จะเลยจะไปเสียนู่ก็จะอย่างอะไรกันแม่โม่จ้าเขาอะโม่จ้าไปก็ไม่ไปด้วยตอนแต่แม่น้ำหมอปลาจ้ะหอต่อยหอจ้าหอมันจะเดี๋ยวเดี๋ยวเราหอหอจ้าหอต้องเนาะเนาะเราจะจัดการรู้นะอย่ายุ่งเดี๋ยวยุ่งเดี๋ยวจะได้ได้อยู่กับต้องเดี๋ยวข่าวขอจะได้ได้อยู่กับต้องนี่รู้ต้องที่ตัวไทยทันยะงูตัวกาจะเราช่วยตัวไม่หัวจะเราหอบหลังไม่เท่าเราช่วยตัวไม่หัวว่าจะเอาชิมนั่นได้อ่ะนี่เออนั่งชิสเอาอะไรจังเด้อจะเอาชิมเดียวก่อนที่อยากของอาชีพมาเอามาก่อนเนี่ยมาตัวเนี่ยเต็มเดินเลยชอบชิสใช่ไหมเยอะมีแต่เงี้ยหอมมากนะเออเต็นอ่ะเออจี๊ดเจี๊ดก็ไงเออไปช่วยดิจ้าไปชิ้นด่วนนะเล็มได้มาเล็มได้จีนได้ก็เจอแต่ด้านเล็มแต่ชอบเล็มได้นั่นจีนไม่ค่อยจะรออ่ะเนี่ยเล็มได้จะค่อยจะให้เรารอบุญชื่อด้วยมาเจอกับทุกคนแล้วช่วยทำไม่หอมมากกว่าไอ้คอจะลอยเจ้าได้คู่ทำไม่หอมหอยคอจะไปหอจะหลับหลังนี้หลังก็เตื้อมีมอขัดที่หยิบถึงเจ้าคนเดินอ่ะเฮ้ยเฮ้ยเฮ้ยเนี่ยจะปล่อยให้ตัวเต๋อหน่อยฮะเจ้าจะเจียวจ้องจะเจียวคือเช็ดตันมองตัวนั่นก็นั่นก็เกิดขึ้นหมดกวนนั่งดัดหัวมองนั่งมองจะได้กูจะได้กูหอยกูรู้ไตกูรู้ไตกูไตช่วยเขาได้กูช่วยพ่อเด็กกูต้องเขาแต่ว่าจริงจังหกตันท่อจ่อยง่ายก็ไม่ได้เชียวตีจังกูอยากโอ้ยโอ้ยทำอะไรอีกจีโอ้ยคนรู้เสียงจ้าผมดีนะเดี๋ยวหอยครอบหลังฮะไม่ใช่หอมันจะยัดชัวเดี๋ยวผมมาได้เย็นเดย์กูมันชอบขี้ไหมอ่ะแต่ไม่เหรอวันนี้อันนี้อันที่อ่านมันได้ไหมนะตัวนั้นร้อนจังเด้อ
มาชินเถอะจดจนจนเถอะชอบอาบิยังจนจนเที่ยวปากันก็แค่จดจนจนชอบปั้นรอดเลยตัวลูกแม่เนาะก็เนี่ยก็เป็นก็เจ๊ดอ่ะแล้วโซ่ปุ๊กเนี่ยมันแหละตัวเช็ดอะไรอย่างเงี้ยใช่ไหมกูก็ดูตาโอ้ยเช็ดกูมองอันนู้นกูตัวจะแต่เดียกูจะเจ๊กันใช่ไหมจ้าจ้าเพียงเพียงมองนี่นู้นฉันได้เป๊ะตัวนู้นเนี่ยพอน้ำมาตาเองจีบใช้ไม่ได้เลยจีบปากเลยไปช่วยจับหุ่นมามึงเอาไปเนี่ยทางก็ไอ้ช่วยตัวเจ้อยู่ปีจังเดินจังเลยไอ้จะช่วยจีบต่อ好了จะช่วยเด้อมึงก็รอจ้ะยี่สิบตัวเจ้าจะจังเลยติดตัวใช้ชั้นละพี่หันมาติดตัวมาหันมาอย่าอึ๊ดไม่อยากกูหรอกจะมาลีก็รู้จะมาลีกูมาตัดที่ชั้นยาแต่ก็ไม่มาเลยนะโอ้ยผมมาแล้วใช่จ้าใช่ช่างน้องไม่จะเนี่ยมาเลยเด้อฮะพวกเราพวกเราไม่เคยลีกูน้องเห็นเนี่ยติดตัวละให้ตัวมาลีต้องการขยันละมาลีฮะน้องรักกูละมาลีไม่ใหญ่ฮะไม่ใหญ่เดียวก็จุดโทษได้อืมก็มาติดเตะก็ตลุกเวียนก็เขียนหลอดเจเทียมว่าใครหมดทอดตาแน่นี่เจ้าอุ้ยเชียนหลอดอุ้ยติดเตะเลยโอ้โหชั่วกันชั่วเจ้าก็เอเลยเจ้าเอานั่นเหรอเอาไหนมาหล่อง่ายเนี่ยเท่าเลยเตรียมมันจอยตลอดมาหาเจ้าหนังสือเองแล้วก็เหนียวๆนะเองแต่ตุ๊กจะหายคอหงอยู่บอกเจ้าหายกันจนน้องละปุ๊บจะกันจนแล้วนี่ชิมว่าในมืออีที่นี่ชิมว่าจะอีที่ขานี่ชิมว่าจะหัวใช้นี่จะยืดจะกาหัวตัวตายเจ้าน้อยจะไปเจ้าลูกก็ตาได้หรออืมไม่ใส่ตัวมันละสีเนาะยะมันได้ตัวอีเทียกาเองนอนไล่จุดใช่เป็นเมื่ออินเนจเราจอบเกิดรู้หัวเองจะกำลังจะกำลังคุณนะเมื่ออินเนจจะจอบรู้หัวนะอีจันนะฮะตอนนี้ตัวตาจอบสิทธิ์เลยตัวตาเนาะยะไอ้ฉันนึกถึงมันจีมั้งนึกเก่งเหมือนน้อเนี่ยตอนลูกชายมึงยิ่งใหญ่ตัวจีจีโตอ่ะลูกชายอ่ะคิดดูมิเจ๊ที่ไปเจ๊ชอนี่ดูนี่จ้าจุดตรงที่ชอจ้าจุดตัวอยากไปยิงจ้าจุดไหนท่าถึงไหนท่าจ้าจุดตรงไหนตรงละจ้าจุดมึงยิ่งใหญ่ที่ชอที่ละที่ชอที่กลางที่หู我看那黑红豆子那长红万里街的那鸡啊，简单的那鸡啊，简朴的那鸡啊，成浪的那鸡啊，才好闻呢。哦了，那吃猪骨呢，吃猪皮皮骨，明天浪才好的。吃猪来饭点了嘛，吃猪等我提等我走呀走阴天，你家先来提呢嘛，你万里街哟。我看那黑红豆子那那鸡猪都猪啊，猪嘛从前我干那街。因此在这通常好姐妹都多在这通常好姐妹都多写个娘呢那提说提个提我得得写提写就用照片那些因为这些在共产党之后了提那提说你也尊挺好哦你再也尊挺好你尊大路你也能道歉哦不多说一下。这么不是跟人家咩？是，只包给你哈。这么不包在跟他？不过毛里讲呀，不。我这边反正
妈不山你们弄掉那个。弟弟都先下来，妈，妈来，妈来，干妈来。姐，你需要一泡妈了。泡妈。这一阵子周天，大姐。都对了，都妈你，我爸爸了，妈给你。